కోనసీమ తీర ప్రాంతంలో ఎంతో అందంగా కనిపించే ఎర్రపీతలు కనుమరుగవుతున్నాయా? ఒకప్పుడు వర్షాకాలం వచ్చిందంటే చాలు తీర ప్రాంత ఇసుక తిన్నెలన్నీ ఎర్రని పీతలతో ఎంతో ఆహ్లాదకరంగా ఉండేవి. ఈ ఎర్రపీతలు చూడటానికి రథం ఆకారంలో ఉండి గుంపులుగా ప్రయాణించేవి. తలపైన యాంటీనా ఆకారంలో 2 కళ్ళు ఉంటాయి. ఈ కళ్ళతో 360 డిగ్రీల్లో చూడగలుగుతాయి. ఈ పీతలు ఇసుకలోని లవణాలను గ్రహించి మిగిలిన ఇసుకను వదిలేస్తాయి. ప్రస్తుతం తీర ప్రాంతంలో ఓఎన్జీసీ కార్యకలాపాలు, సముద్ర జలాలు కలుషితం కావడంతో ఎర్రని పీతల మనుగడ ప్రశ్నార్థకమైంది. తీర ప్రాంత బీచ్ల్లో మీ అనుభవాలను కామెంట్ రూపంలో తెలియజేయండి. మా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా ఛానల్ను సబ్స్క్రైబ్ చేయండి. ప్రక్కనే ఉన్న బెల్ గుర్తు నొక్కడం ద్వారా మా ఛానల్ లేటెస్ట్ అప్డేట్స్ మీరు నోటిఫికేషన్ రూపంలో పొందగలరు. రాజుపోయి జనవరితో గురించి రాజుపోయి చనిపోయి